여러분 안녕하세요. 미래정원의 일상입니다. 오늘 또 야산에 나갑니다. 오늘은 1년치 나무하러 갈 겁니다. 지금 남편이 미리 가 있고요. 저는 내려갑니다. 오늘은 1년치 나무를 어떻게 하는지 보여드리겠습니다. 안녕. 저희 이렇게 나무하러 왔습니다. 죽은 썩은 나무들. 오늘 2개만 해가지고 갈 거야? 응? 1년치 안 되겠는데? 1년치, 오늘 1년치 못 하는 거야? 2가만 오늘은 1년치, 죄송합니다. 1년치를 다 해가는 게 아니고, 톱을 샀기 때문에 톱을 시연해보고 싶다고 합니다. 톱을 샀답니다. 조심하세요. 가볍게 떼는 장작이라 저렇게 다릅니다. 미니. 그러니까 남편이 이 나무를 하고 있는 동안에 제가 여러분들에게 우리 동네 모습 좀 보여드릴게요. 힘든데. 어제 보여드리고 싶었는데 보여드리지를 못했어요. 이렇게 지금 살짝 올라오면 이제 여러분들 제가 늘 시골의 모습만 보여드리는 것 같았죠. 저희 동네가 이렇습니다. 우후, 아파트가 빽빽한 도시에 살고 있습니다. 이사 올 때만 해도 저희가 7년 전에 이사 올 때만 해도 여기가 좀 허허 벌판처럼 느껴졌는데 안개가 껴서 여러분 아파트가 보이지 않지만 이렇게 쫙 보이시나요? 그 사이에 저희 이렇게 마침 야산이 하나 있어요. 거기에 자리 잡은 우리 집 단지입니다. 이게 자랑인 것 같아요. 이렇게 안전하게 들어와 있는, 멀리서 보면 되게 작은 산 같지만 작지만도 않아요. 그래서 저희 엄마가 그 산 없어지지 않았냐라고 물어볼 때가 있어요. 이렇게 여러분 아파트가 이렇게 있고요. 이렇게 아파트의 모습들, 주택의 모습들이 보이죠? 이 단풍은 너무 예쁘다. 노란 단풍이네. 와, 이렇게 가을이 되니까 여기도 와보게 됩니다. 나무 많이 쌓여있죠. 이거 1년치 나무예요. 제 남편은 저거 떨어지면 또 하러 온다고 합니다. 그래서 바로 단지 아래에서 바로 아래에서 하고 있습니다. 아직 안 했습니까? 오, 한 바가지 했네. 죽은 나무 저희들 가져갑니다. 이거 살아있는 나무 다른 거 아닙니다. 죽은 나무 가져가야 합니다. 산나무 자르면 불법입니다. 저희 남편은 완전한 자연인 같네요. 물론 저도 완전체입니다. 자연이 있네요. 한가만이? 앞으로 몇 번 더 해야 되겠네. 나무가 너무 적다고 느꼈는지 다시 나갔습니다. 근데 충전 배터리가 다 나갔네요. 우리 댕댕이들도 너무 고구마를 좋아해서 장작불에 고구마도 자주 구워주고 있습니다. 물론 저희들도 좋아하고요.
여기까지 시청해 주셔서 감사합니다.